އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތްތަކެސް ރަމަޟާން މުބާރަކް. އަޅުގަނޑު ހަފީޒާ ޢަބްދުއްސައްތާރު މި ބައްދަލުކޮށްލީ ޕީއެސްއެމް ނިއުސްއިން މިއަހަރުގެ ރަމަޟާން މަހު ގެނެސްދޭ ހާއްސަ ޕްރޮގްރާމްތަކާ އަދި ޕީއެސްއެމް ނިއުސްއިން މިއަހަރު ކޮންޓެންޓަށް މިއަންނަ ބަދަލުތަކާ ގުޅޭގޮތުން މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ޕީއެސްއެމް ނިއުސް ޓީމްގެ އެކި ފަރާތްތަކާ ބައްދަލުކޮށްލާ މި ސެގްމެންޓްތަކާ އަދި މި ޕްރޮގްރާމްތަކާ ގުޅޭ މައުލޫމާތުތައް ގެނެސްދޭނަން. ރޯދަމަހަކީ އަޅުކަމުގެ މައްސަރު ކަމަށްވާއިރު، ޕީއެސްއެމް ނިއުސްއިން މިއަހަރު ތަފާތު އެކި ދީނީ ސެގްމެންޓްތައް ގެނެސްދިނުމަށް މިވަނީ ރާވާފަ. މިގޮތުން ވެސް މި އެންމެ ފާހަގަކޮށްލެވޭ އެއް ސެގްމެންޓަށް މި ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން މި ބަލާލަނީ. އެއީ ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ގެނެސްދެއްވާ ދީނީ ނަސޭހަތް. މި ސެގްމެންޓާ ގުޅޭ އިތުރު ތަފްސީލްތައް ގެނެސްދޭނީ ނިއުސް އެންޑް ކަރަންޓް އެފެއާޒްގެ މެނޭޖަރ ކޮންޓެންޓް އަޙްމަދު ޖަދްވާން. ޖަދްވާން، މި ބެލުންތެރިންނަށް ކޮންމެސް ވަރަކަށް މި ސެގްމެންޓާ ގުޅޭ ތައާރަފެއް ދެވިދާނެތޯ އަދި މި ސެގްމެންޓާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ހިއްސާކޮށްލަދެއްވާ. ޝުކުރިއްޔާ ހަފީޒާ. އަޅުމެން މި ޕީއެސްއެމް ނިއުސުން ތި ވިދާޅުވިހެން މިފަހަރުގެ ރަމަޟާން މަހު ވެސް އެންމެ ޚާއްޞަ އިސްކަމެއް މި ދެނީ ދީނީ މައުލޫމާތު ފޯރުކޮށްދިނުން. ދެން އަޅުމެންގެ މައިގަނޑު މަޤްޞަދަކީ ޚަބަރާ މައުލޫމާތު ފެތުރުން ކަމަށްވާއިރު، އޭގެ ތެރޭގަ މި ރޯދަ މަހަކީ މި އެގޮތުން ދީނީ މައުލޫމާތަށް އަޅުމެން ވަރަށް ބޮޑު އިސްކަމެއް ދޭ މި މައްސަރަކަށް ވެފަ މި އޮންނަނީ. އެގޮތުން މިފަހަރު ތި ވިދާޅުވިހެން މި ވަރަށް ޚާއްޞަ ސެގްމަންޓަކަށް މި ވަނީ ރޯދައިގެ ހިޔަލުގަ މި ނަމުގަ އަޅުމެން މި ގެނެސްދޭ ޚާއްޞަ ސެގްމަންޓް. މީ ކުރީގެ ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ދެއްވާ ދީނީ ނަސޭހަތުގެ މައްޗަށް އެކުލެވޭ ސެގްމަންޓެއް. ދެން މި ސެގްމަންޓް އަޅުމެން މި ގެނެސްދެނީ ކޮންމެ ދުވަހަކު، ރޯދަމަހުގެ ކޮންމެ ދުވަހެއްގެ އިރުއޮއްސި މި މަޣްރިބް ނަމާދުގެ ބަންގި ގޮވުމުގެ ކުޑަވަގުތުކޮޅެއް ކުރިން މި ގެނެސްދެނީ. އިނގޭތޯ ވަރަށް ކުރުކޮށް ފޮނިކޮށް ރައީސް މައުމޫން މި ދީނީ ގޮތުން އަޅުމެން މި ވިސްނާލަން ޖެހޭ ނޫނީ ދީނީ ގޮތުން އަޅުމެން ހޭލުންތެރިވާން ޖެހޭ މުހިއްމު ބައެއް މައުޟޫޢުތަކުގެ މައްޗަށް އަލިއަޅުއްވާލައްވާ ދެއްވާފަ ވަރަށް އަގުހުރި ދީނީ ނަސޭހަތެއް މީ. އިނގޭތޯ. ދެން މީ އަޅުގަނޑު ފާހަގަކޮށްލަން، ރޯދައިގެ ހިޔަލުގަ މި ސެގްމަންޓަކީ މީ ވަރަށް ތާރީޚީ ސެގްމަންޓެއް. އިނގޭތޯ. ރައީސް މައުމޫނުގެ ވެރިކަމުގެ އެ ދުވަސްވަރު އެމަނިކުފާނު މި ދައުލަތުގެ މީޑިއާ މެދުވެރިކޮށް، ކޮންމެ ރޯދަމަހަކު ހަމަ މި ވަގުތު މި މައުލޫމާތު މި ގޮތަށް ހަމަ ގެނެސްދެއްވާފަވޭ. ދެން ރައީސް މައުމޫނަކީ މި ރާއްޖޭގަ މި ތާރީޚުގަ ހަމަ ފާހަގަކޮށްލެވޭ ޚާއްޞަ ބޭފުޅެއް. ރާއްޖޭގަ މި ޖުމްހޫރީ ހަޔާތުގެ އެންމެ ގިނަ ދުވަހު ވެރިކަން ކުރެއްވި ބޭފުޅާ، ދީނީ ގޮތުން ދިވެހިން ހޭލުންތެރި ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްޕުޅު ކުރެއްވި ބޭފުޅަކަށް ވާތީ، ޚާއްޞަކޮށް ރޯދަމަހު މި ގެނެސްދޭ ރަމަޟާން މަހުގެ ރޭތައް އިޙްޔާކޮށް ދިރުވުމާ އަދި މި ރޯދަ މަހު ރޯދަޔާ ގުޅޭ އަދި ދީނީ ކަންކަމަށް މީހުން ހޭލުންތެރި ކުރުމަށް މި ގެނެސްދޭ އެކި އެކި މައުލޫމާތުތައް މިހާރު މި ގެނެސްދޭ ގޮތަށް ގެނެސްދޭން ފެއްޓެވި ބޭފުޅަކީ ރައީސް މައުމޫން. އެހެންވީމަ، މި އޭރުގަ މި އަޅުމެންގެ ތެރޭގަ މާޒީވެ ގޮސްފަވާ ރީތި ރަނގަޅު އާދަތަކާ އަދި ދީނީ ގޮތުން ހޭލުންތެރިކަން އުފެއްދުމަށްޓަކާ ކުރެވިފަހުރި މުހިއްމު މަސައްކަތްތައް އަލުން ދިރުވާ އާލާކޮށް، ރައްޔިތުންގެ ހިތްތަކުގަ އެ ރޫހު އުފެއްދުމަށްޓަކާ އަޅުމެން ކުރާ މުހިއްމު މަސައްކަތެއް ގޮތުގަ މިކަން ފާހަގަވެ. ދެން އަޅުމެން މި ފުރުސަތުގަ އަޅުމެން މި ދަންނަވާލުމަށް ރައީސް މައުމޫން އަޅުމެންނަށް މި ވަރަށް ދީލަތި ގޮތެއްގަ ވަގުތު ދެއްވާ، އެމަނިކުފާނު ވަރަށް ބިޒީކޮށް އުޅުއްވަނީ. އެހެންނަމަވެސް އެ ބިޒީ ޝެޑިއުލުން އަޅުމެންނަށް ވަގުތުކޮޅެއް ދެއްވާ، މި ފުރުސަތު ފަހިކޮށްދެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އެމަނިކުފާނުގެ އާއިލީ ބޭފުޅުން ޚާއްޞަކޮށް ދަރިކަލުން ފާރިސް މައުމޫން އަޅުމެންނަށް ވަރަށް މި ހެޔޮފުޅުން ހިތު ވަރަށް ގާތްކަން ބަހައްޓަވާ، މި ވަގުތުކޮޅު ހުސްކޮށްދެއްވާ އަޅުމެންނަށް މި ފުރުސަތު ފަހިކޮށްދެއްވި ކަމަށްޓަކާ މި ރައީސް މައުމޫންގެ އާއިލާއަށާ ރައީސް މައުމޫން ހަމަ ޝުކުރު ދަންނަވަން. ރައީސް މައުމޫންގެ މި ސެގްމަންޓް ރެކޯޑް ކުރިއިރުގަ ވަރަށް ގިނަ މި ވަގުތު އަޅުގަނޑު ހަމަ ހޭދަކުރަން ޖެހުނު މި އެ މަސައްކަތު އިނގޭތޯ މި ކުރޫއާ އެކީގަ ހޭދަކުރިއިރު އަޅުގަނޑަށް ފާހަގަކުރެވުނު، ރައީސް މައުމޫނު މި ވާހަކަފުޅު ދައްކަވާފަވަނީ ނޫނީ މައުލޫމާތު ދެއްވާފަ މިވަނީ މި އާންމުކޮށް ރޯދަމަހު އަޅުމެންނަށް އުފެދޭ ބައެއްކަހަލަ ސުވާލުތައް. މިސާލަކަށް ރޯދަ ގެއްލޭ ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ ވަރަށް އާންމު ބައެއް ކަންކަން. އެހެންނަމަވެސް، އަޅުމެންނަށް ނޭނގޭ ބައެއް ކަންކަން. އިނގޭތޯ އަދި ރޯދަ ގެއްލިދާނެ ކަމަށް ޝައްކުވެގެން އަޅުމެން އެކަންކަމާ ދުރުހެލިވުން. އެހެންނަމަވެސް އެ ރޯދަ ނުގެއްލޭ ކަންކަން. މިސާލަކަށް ލޮލަށް ބޭސް އެޅުން، އިންޖެކްޝަން ޖެހުން، އައިވީ ގުޅީމަ ދެން ވާގޮތް، މިކަހަލަ ކަންކަމާ ގުޅޭ ވަރަށް ޝައުގުވެރި މައުލޫމާތުކޮޅެއް ދީނީ ގޮތުން ހަމަ ދަލީލު ދައްކަވަމުން ވިދާޅުވެފައި. މީގެ އިތުރުން، މި ރޯދަ ދޫކޮށްލެވެނީ ކޮންބަޔަކަށްތޯ، އެމީހުން ފަހުން ހަދަން ޖެހެނީ ކިހިނެއްތޯ، މިކަހަލަ މި ކޮންމެހެން ވެސް އަޅުމެން މި އެކަންކަމުގެ މައުލޫމާތު އެނގެން ބޭނުންވާ، އަދި ކުރިން އެނގިފަހުރި ބައެއް ކަންކަން އިތުރަށް އޮޅުންފިލުވާލަން ބޭނުންވާ ކަންކަމާ ގުޅޭ ގޮތުން ވެސް އެބަހުރި. ދެން މި ހަމަ ރޯދަ މަހާ ގުޅިގެން މި އާންމު ގޮތެއްގަ މި ދީނީ ގޮތުން އިލްމުވެރިންނަށް މި ހުށަހެޅޭ ބައެއްކަހަލަ ސުވާލުތައް ވެސް ރައީސް މައުމޫނު އަމިއްލަފުޅަށް މި ޖަވާބު ދެއްވާފައި. ދެން މީގަ އަޅުގަނޑަށް ފާހަގަކުރެވުނު އެއްކަމަކީ، މި ރައީސް މައުމޫނުގެ މި ހުށަހެޅުއްވުން، އިނގޭތޯ ދީނީ މައުލޫމާތު ހުށަހެޅުއްވިއިރުގަ، އެމަނިކުފާނުގެ ހުށަހެޅުއްވުމުގެ މި އުސްލޫބު، އިނގޭތޯ އެމަނިކުފާނު ގެންގުޅުއްވި އުސޫލަކީ އެއީ މި ބެލުންތެރިންނަށް ހަމަގައިމުވެސް ވަރަށް ފަސޭހައިން ދޭހަވާނެ މި އުސޫލެއްކަން އަޅުގަނޑަށް ހަމަ ވަރަށް މި ޝައުގުވެރިކަމާއެކީ ހަމަ ފާހަގަކޮށްލެވުނު. އިނގޭތޯ މި ރެކޯޑިން ކުރިއަށް ދިޔައިރު. އެހެންވީމަ، ހަމަގައިމުވެސް މި އާއްމު ރައްޔިތުންނަށް އަޅުގަނޑުމެންގެ މުސްލިމް އަޚުންނާ އުޚްތުންނަށް ވަރަށް ފައިދާހުރި މި ސެގްމަންޓަކަށް މި ރޯދައިގެ ހިޔަލުގަ މި ސެގްމަންޓް ވެގެން ދާނެ. ޒަދްވާން، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތި ހިއްސާކޮށްލި މައުލޫމާތަށް. ރޯދަޔަކީ ކޮބައިކަން އެނގެން އެބަޖެހޭ. شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. ރޯދައިގެ ޙިކްމަތަކީ އިންސާނާގެ ރޫޙާނީ ބާރު ވަރުގަދަކުރުން. އެއީ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ޖިސްމާނީ ބާރު ބަލިކަށިވެއްޖިއްޔާ، ރޫޙާނީ ބާރު ގަދަފަދަ ވާނެ. ރަމްޟާން މަހުގެ ރޯދަޔާ އަޅުކަމުގެ ކަންކަމާ ގުޅޭގޮތުން ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ދެއްވާ ދީނީ ނަސޭހަތް ރޯދައިގެ ހިޔަލުގަ ރަމްޟާން މަހުގެ ކޮންމެ ދުވަހަކު ޕީއެސްއެމް ނިއުސްއިން. މި ރަމްޟާން މަހު ހަބަރު ގަޑިތައް ފެނިގެންދާނީ ވަރަށް ތަފާތު ގޮތަކުން. ތަފާތު އެކި ސެގްމެންޓްތައް މި އަހަރުގެ ހަބަރު ގަޑިތަކުން ފެނިގެންދާނެ. އޭގެ ތެރެއިން އެއް ސެގްމެންޓަކީ މި ދީނީ ނަޒަރަކުން މި ނަމުގަ ގެނެސްދޭ ސެގްމެންޓް. މި ސެގްމެންޓާ ގުޅޭ އިތުރު މައުލޫމާތު ގެނެސްދޭނީ ނިއުސް ޓީމުން ވަފީގާ ހާމިދު. ވަފީގާ، މި ކިހިނެއްތޯ މި ސެގްމެންޓް ގެނެސްދިނުމަށް ރާވާފަ މިވަނީ؟ އަދި މި ސެގްމެންޓާ ގުޅޭ ކުޑަ ތައާރަފެއް ދެވިދާނެތޯ؟ މި ސެގްމެންޓަކީ އަޅުމެން މިދިޔަ އަހަރުން ފެށިގެން މި އަލަށް ހަމަ ހަބަރު ގަޑީގަ ހާއްސަ ގޮތެއްގަ އަޅުމެން ގެންނަން ފެށި ސެގްމެންޓެއް. ދެން އޭރު ފުރަތަމަ އަޅުމެން މިދިޔަ އަހަރު މި ގެނައިރުގަ ވަރަށް ބޮޑަށް އާއްމުންގެ ފަރާތުން ހަމަ ވަރަށް ބޮޑަށް ތަރުހީބެއް ލިބިފަ އޮތް ސެގްމެންޓެއް. މި ހާއްސަ ގޮތެއްގަ ރަމްޟާން މަހަކީ އެހެން މަސްތަކާ އަޅާ ބަލާއިރުގަ އަޅުމެން އެންމެންވެސް ދީނީ ކަންކަމަށް ވަރަށް ބޮޑަށް ޝައުގުވެރިކަން ނުވަތަ އެހެން މަސްތަކާ ހިލާފަށް ދީނީ ކަންކަމަށް ވަރަށް ބޮޑަށް މި އުޅޭނެ މަހެއް ހާއްސަ ގޮތެއްގަ. ދެން މި މަހު އަޅުމެން ހާއްސަ ގޮތެއްގަ މި ރަމްޟާން މަހުގެ ތެރޭގަ އަޅުމެން ކުރަންވީ ކަންތައްތަކާ އަދި ރޯދަޔާ ގުޅިގެން ކޮންމެހެން އެނގެން ޖެހޭ މައުލޫމާތުތައް އަދި އެ އެނގިފަހުރި މައުލޫމާތުތައް ވެސް އަޅުމެން ޝޭޚް ލައްވާ ގެނެސް ދިނީމަ އެ މައުލޫމާތު ހަމަ ރިފްރެޝް ވެގެން ދާނެތާ ދެއްތޯ. ސޯ، އެހެންވީމަ އަޅުމެން މި ފަހަރުގަ ވެސް ހަމަ އެގޮތަށް މި ވަކި ސެގްމެންޓެއް ގޮތަށް މި ގެންނަނީ. ދެން ކޮންމެ ދުވަހަކު ވެސް ހަމަ ތަފާތު މައުޟޫއަކަށް ވާހަކަ ދައްކާނީ ޝޭޚެއް މެދުވެރިކޮށް އަޅުމެން މި މައުލޫމާތުތައް މި ގެނެސްދެނީ. އޭގެ ތެރޭގަ މިސާލަކަށް ހަމަ އަޅުމެން ރަމްޟާން މަހުގެ ފުރަތަމަ ދުވަހު ހަމަ ރޯދަ މި އައި ގޮތް ނުވަތަ ރޯދަ މި އަޅުމެން ހިފަން މި ޖެހެނީ ކީއްވެގެން ކަމާ ފަރުޟު ކުރެވުނީ ކިހިނެއްކަން މިފަދަ މައުލޫމާތުތަކެއް ގެނެސްދެވޭނެ. އަދި ހަމަ މިއާއެކީގަ ރަމްޟާން މަހަކީ ކީރިތި ޤުރުއާން ބާވާލެވުނު މައްސަރަށް ވުމާއެކީގަ އެ މަހުގެ ތެރޭގަ ޤުރުއާން ކިޔެވުމަކީ ކިހާ މުހިއްމު ކަމެއް ކަމާ. ދެން އަޅުމެން އެންމެންނަކީ ވެސް ހަމަ ވަރަށް ބިޒީކޮށް އުޅޭ ބައެއް. އެހެންކަމުން ރޯދަ މަހު އަޅުކަމަށް މި ސަމާލުކަން ދޭންވީ ގޮތްތަކާ، މިސާލަކަށް މި ޤުރުއާން ކިޔަވަން ބަހާލެވިދާނެ ގޮތްތަކާ އަދި މި ރޭ އަޅުކަމަށް ސަމާލުކަން ދިނުމާ މިފަދަ މައުލޫމާތުތަކެއް ބެލުންތެރިންނާ ހަމަ އަޅުމެން ގެނެސްދޭނެ. ހަމަ މި ކޮންމެ ދުވަހަކުވެސް ހަމަ ހަބަރު ގަޑީގަ އަދި މީގެ އިތުރަށް ހަމަ ސޯޝަލް މީޑިއާގަ ވެސް އެ މައުލޫމާތުތައް ހަމަ ގެނެސްދެމުން ދާނެ. ދެން މިއާއެކީ ހަމަ ރަމްޟާން މަހުގެ ތެރޭގަ އަޅުމެން މި އެންމެން ވެސް ހަމަ ވަރަށް ބިޒީކޮށް އުޅޭނެ. ދެން ބައެއް ބޭފުޅުންނަކީ ހަމަ މި ދަތުރުވެރިން ނުވަތަ ދަތުރުވެސް ކުރައްވާ ބޭފުޅުން އެބައުޅޭ. ރާއްޖެ ބަލާލާއިރުގަ ވަރަށް ގިނަ މީހުން ހަމަ މި ރަމްޟާން މަހު އުމްރާގެ އަޅުކަމަށް ވެސް އެބަދޭ. އެހެންކަމަށް ވުމާއެކީގަ ދަތުރުވެރިން ރޯދަ ހިފުމުގަ ސަމާލުކަން ދޭންވީ ކަންތައްތަކާ އަދި މިގޮތަށް އުމްރާގެ އަޅުކަމަށް ގޮސް އުޅޭ އިރުގަ މި ސަމާލުކަން ދޭންވީ ކަންތައްތައް މިފަދަ ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ހިމަނާލާފަ މިފަހަރުގެ މި ސެގްމެންޓްގަ ވެސް ހުންނާނެ. ދެން ރޯދަ މަހުގެ އިތުރަށް ހަމަ ޖެހިގެން އަންނަ ހަރޯދަ. އެ ހަރޯދައިގަ ވެސް ހަމަ މިގޮތަށް ހަމަ ދީނީ ސެގްމެންޓް އަޅުމެން ހަމަ ހަބަރު ގަޑީގަ ގެނެސްދެމުން ދާނެ. ވަފީ، ހަމަ އަޅުގަނޑުމެންގެ އުއްމީދަކީ މި ރޯދަ މަހު މި ގެނެސްދޭ ދީނީ ނަޒަރަކުން ސެގްމެންޓް މެދުވެރިކޮށް ބެލުންތެރިންނަށް ހަމަ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ވަފީ. ފަރުޟު ފަސް ނަމާދަކީ ރަމްޟާން މަހު އަޅުގަނޑުމެން ސުންނަތް ނަމާދު، ތަރާވީސް ނަމާދަށް އަޅުގަނޑުމެން އިސްކަން ދީގެން ވަރަށް ހީވާގިކަމާ، މުރާލިކަމާއެކު އަޅުގަނޑުމެން މި އަޅުކަމުގެ ހޭދަކޮށްފަ ރަމްޟާން މަސް ދިޔުމަށްފަހު އަޅުގަނޑުމެން އެ އަޅުކަމާ ދުރުވެގަތުމަކީ އަޅުގަނޑުމެން ހަގީގީ މާނާގަ ރޯދަ ހިފިކަމަކަށް ނުވާކަން އަދި ﷲގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެން ކުރެއްވި ޢަމަލުތައް ގަބޫލު ނުވާކަން އަންގާދޭ ފާހަގައެއް. ފަހު ދިހަޔަކީ އެއީ ވަރަށް މާތް ރޭތަކެއް ހިމެނޭ ދިހައެއް ރޯދަމަހުގެ ތެރޭގަ. އަޅުގަނޑުމެންގެ ތެރޭގަ މި އޮންނަ ގުޅުން، އާއިލީ ގުޅުން ހަގީގަތުގަ ދަމަހައްޓަން މަސައްކަތް ކުރުން އެ ރަމަޟާން މަހުގެ ތެރޭގަ ވަކިން ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމެއް. ރަމަޟާން މަހުގެ ރޯދަޔާ އެކީގަ އެ ލިބުނު ތަމްރީނާ އެކީގަ އިތުރު ހަ ދުވަހު ރޯދަ ހިފާލީމަ އެ ތަމްރީން މި ފާޑަކަށް ފުރިހަމަވެގެން މިދަނީ. ރޯދަ މަހު މި ބާޒާރުމަތި މި ފެންނަނީ ވަރަށް ބާރު ބޮޑުކޮށް އަދި ތިޔާގިކޮށް. ދެން ކޮންމެ އަހަރެއްގެ ވެސް ރޯދަ މަހު އަޅުގަނޑުމެން ހަމަ މި ބާޒާރުގެ އަގުތައް ގެނެސްދިނުމަށްޓަކާ ހަބަރު ތެރެއިން ވެސް ހާއްސަ ސެގްމެންޓެއް ގެނެސްދެން. ދެން މި އަހަރު ވެސް އަޅުގަނޑުމެން ހަމަ މި ސެގްމެންޓް ގެނެސްދޭނެ. އެހެންނަމަވެސް މި ސެގްމެންޓަށް ކޮންމެސް ވަރެއްގެ ތަފާތުކަމެއް ވެސް އުޅޭނެ. މިކަމާ ގުޅޭ އިތުރު ތަފްސީލްތައް ގެނެސްދޭނީ ނިއުސް ޓީމުން ޝިފްނާ. ޝިފްނާ، ކިހިނެއްތޯ މިއަހަރުގެ މި ބާޒާރު ސެގްމެންޓްގަ ކޮންކަހަލަ ތަފާތު ކަމެއް ހިމެނިގެން ދާނެތޯ؟ ކޮބައިތޯ މި ސެގްމެންޓް މިއަހަރު ގެންނަން ރާވާފައިވާ ގޮތަކީ؟ އާދެ، ދެން ހަފީ ތި ފާހަގަކުރިހެން ހަމަ މި ރޯދަ މަހު މި އެންމެ ބާރުބޮޑު އެއް ސަރަހައްދަކީ މި މާރުކޭޓް ސަރަހައްދު. ހާއްސަކޮށް ދެން އަނެއް މި ގޭތެރެ މި ކެއުންބުއިމަށް މި ބޭނުންކުރާ މި ބާވަތްތައް ގަތުމަށްޓަކާ ހަމަ މި މާރުކޭޓުތަކަށް ހަމަ ވަރަށް ބޮޑަށް ބާރުބޮޑުވޭ. ދެން އަޅުމެން ހަމަ ކޮންމެ ރަމްޟާން މަހެއްގަ ވެސް ހަމަ ހަބަރުގަޑިތަކުގަ އެބަ ގެނެސްދެން މި މާރުކޭޓުގަ މި ތަކެތީގެ އަގު ހުރި ގޮތްގޮތުން ހަމަ މި ލޯކަލް މާރުކޭޓާ، މަސް މާރުކޭޓާ އަދި މީގެ އިތުރުން ވަޅޯމަސް މާރުކޭޓުގެ އަގުތައް ވެސް ހަމަ ކޮންމެ އަހަރަކު ވެސް އަޅުމެން މިދަނީ ގެނެސްދެމުން. ދެން ތި ފާހަގަކުރިހެން މި އަހަރުގެ ރަމްޟާން މަހު އަޅުމެން މި ސެގްމެންޓް ގެންނާނެ ގޮތަށް މި ކޮންމެސް ވަރަކަށް ބަދަލުތަކެއް ގެނައުމަށް މިވަނީ މި ނިންމާފަ. ދެން އެގޮތުން މި ފަހަރުގެ ރަމްޟާން މަހު މި ބާޒާރުގެ އަގުތައް ގެންނައިރު އަޅުމެން ހަމަ މި ގްރެފިކްސްއާ އެކީގަ މި ތަކެތީގެ އަގުތަކަށް މި އަންނަ ބަދަލުތައް މި ކޮންމެސް ވަރަކަށް ބެލުންތެރިންނަށް މި ފަސޭހައިން މި އަންނަ ބަދަލުތައް އިނގޭނެ ކަހަލަ ގޮތަކަށް ގެނެސްދިނުމަށްޓަކާ އަޅުމެން މިހާރު މިވަނީ ނިންމާފަ. ދެން މި އަގުތައް ގެނެސްދޭއިރު ވެސް މި ބާޒާރުގަ ތަކެތި ވިއްކާ ފަރާތްތަކުގެ އިންޓަވިއުތަކާ އެކީގަ އަޅުމެން ގެނެސްދޭނީ. ދެން ރޯދަމަސް މި ފެށުނު އިރު އަގުތައް ހުރި ގޮތާ ދެން ކޮންމެ ދުވަހަކު ނޫނިއްޔާމު ކޮންމެ ހަފްތާއަކު އެ ތަކެތީގެ އަގުތަކަށް މި އަންނަ ބަދަލުތައް ހަމަ އަޅުމެން ބެލުންތެރިންނާ ހިސާބަށް ގެނެސްދޭނަން. ދެން އެއީ ދެން އަޅުމެން އަދި މި ފަހަރު މި އަގުތައް ގެނެސްދޭ އިރުގަ ވަރަށް ބޮޑަށް ވެސް މި ސޯޝަލް މީޑިއާގެ އެކި އެކި ޕްލެޓްފޯމްތަކުން ވެސް ހަމަ މި މައުލޫމާތުތައް ބެލުންތެރިންނާ ހިސާބަށް ގެނެސްދެވޭނެ ކަހަލަގެ ގޮތަކަށް މި ކަންކަން އިންތިޒާމް ކުރުމަށް މި ދަނީ. ދެން މީގެ އިތުރުން ހަމަ މި އާއްމު ގޮތެއްގަ މި ގެނެސްދެވެނީ މި ލޯކަލް މާރުކޭޓު، މަސް މާރުކޭޓު. ދެން އެހެންނަމަވެސް މި މާލެ ތެރޭގަ އެބަ ހުރޭ ބައެއް ކުދި އެހެން މާރުކޭޓުތައް. އެހެންމަ އަޅުމެން ހަމަ މިފަހަރު ރޯދަމަހު ބެލުންތެރިންނާ ހަމަޔަށް އެ މާރުކޭޓުތަކުގެ އަގުތައް ވެސް ގެނެސްދޭނަން. ދެން އަބަދުވެސް އަޅުމެންނަށް ފެނިގެންދޭ ދެއްތޯ މި ބައެއް ފަހަރު މި ރޯދަ މަހުގަ މި ތަކެތީގެ މި މާރުކޭޓުން ލިބުމުގަ ކޮންމެސް ވަރަކަށް މި މިސާލަކަށް ރަމްޟާން މަހުގެ އެއް ހަފްތާ ދެ ހަފްތާ ދިޔާމަ އެބަ ބައެއް ތަކެތި މާރުކޭޓު ތަންކޮޅެއް މަދުވޭ. ދެން މިގޮތަށް މަދުވާ މި ތަކެތި މާރުކޭޓަށް ގެނައުމަށްޓަކާ ހަމަ މި ސަރުކާރުން ކުރައްވާ މަސައްކަތްތައް ވެސް އަޅުމެން ގެނެސްދޭނެ. އަދި މި ބައެއް ބާވަތްތައް މި ރަށްރަށުން މި ގެންނަ އިރުގަ ދިމާވާ ދަތިތަކާ ނޫނިޔާމު ރަށްރަށުގަ މި އެ ތަކެތި ހެއްދުމަށްޓަކާ މި ދަނޑުވެރިން ކުރާ މަސައްކަތްތަކާ މިކަހަލަ ހަމަ ވަރަށް ގިނަ މައުލޫމާތުތަކާ އެކީގަ ހަމަ މި އަހަރުގެ އަޅުމެންގެ މި ރަމްޟާން މަހު ބާޒާރު މަތިން ހަމަ މި އަގުތައް ގެނެސްދިނުމަށްޓަކާ މި ސެގްމެންޓް ރާވާލާފަ މިއިނީ. މާލެ ތެރޭގެ އިތުރު ހަމަ މި ހުޅުމާލެއާ ވިލިމާލޭގަ ވެސް ހަމަ މާރުކޭޓްތަކުގެ އަގުތައް ހަމަ ގެނެސްދޭނަން ހަމަ ހަފްތާގެ އެކި ދުވަސްތަކަށް ބަހާލައިގެން. ދެން މި ބެލެންސްކޮށް ގެނެސްދިނުމަށްޓަކާ މިހާރު އަޅުމެން ނިންމާފަ މިއިނީ މިސާލަކަށް މާލޭން ގެންނަ މި މިސާލަކަށް މި ހަފްތާގައްޔާ ދެން ހަމަ މި ހުޅުމާލެ އަދި ވިލިމާލޭން ވެސް ހަމަ މި މާރުކޭޓްތަކުގެ އަގުތައް އަޅުމެން ހަމަ ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދޭނެ. އެ ޔަގީންކަން ހަމަ އަޅުމެން ހަމަ ބެލުންތެރިންނަށް ދޭން ބޭނުންވޭ. ދެން މި ޝިފްނާ ހަމަ އަޅުގަނޑުމެން ބާޒާރު ސެގްމެންޓަށް ބަލާލާއިރު، މަސް މާރުކޭޓަކީ ވެސް ހަމަ ވަރަށް މުހިއްމު މި ބައެއް މީގަ ހިމެނޭގެން. ކިހިނެއްތޯ މި މަސް މާރުކޭޓުގެ އަގުތައް ގެނެސްދިނުމުގަ މި ކޮން ގޮތަކަށްތޯ މި ސެގްމެންޓް އިންނާނީ؟ ދެން ކޮންކޮން އަގުތަކެއްތޯ އާއްމު ގޮތެއްގަ މި ކުރީ އަހަރުތަކުގަވެސް މި އެންމެ ބޮޑަށް މި ސެގްމެންޓްގަ ގެނެސްދީފަ ވާނީ؟ މި މަސް މާރުކޭޓުގަ އަޅުމެން އާއްމުކޮށް މި ގެންނަނީ ހަމަ މި މަސް މާރުކޭޓުގަ ހަމަ މި އޭރެއްގަ އެ ލިބެން ހުރި މަހުގެ ބާވަތްތައް. ދެން މި ގޭބީސީތަކުން އާއްމު ގޮތެއްގަ މި ބޭނުންކުރާ، މި ކެއިންބުއިމުގަ މި ބޭނުންކުރާ މި ބާވަތްތައް އަޅުމެން އެބަ މަސް މާރުކޭޓުގެ އަގުތައް ގެނެސްދޭ އިރުގަ ބަލަން. ދެން މި ރަމްޟާން މަހުގެ ފުރަތަމަ ދުވަހު މިސާލަކަށް އަޅުމެން ގެނެސްދޭ އިރުގަ ކޮންކޮން ބަދަލުތަކެއްތޯ އައިސް ހުރީ. ދެން އެގޮތަށް ހަމަ އެކި ދުވަސްވަރު ހަމަ މި އަގަށް މި އަންނަ ބަދަލުތައް އަޅުމެން ވަރަށް ބޮޑަށް ވެސް ވެސް ގެނެސްދޭނަން. ދެން މަހުގެ ބާވަތްތައް ގެނެސްދޭއިރުގަ އެންމެ ބޮޑަށް މި ބަލަނީ އާއްމުކޮށް އަޅުމެން މި މިހާރު އަނެއް ގޭބިސީތަކުގަ މި މަހުގެ ގޮތުގަ މި ބޭނުންކުރާ ބާވަތްތައް. ދެން މަސް މާރުކޭޓުގެ އިތުރުން ހަމަ ވަޅޯ މަހަކީ ވެސް މި ރަމަޟާން މަހު ހަމަ މި ހެދިކާ ހެދުމަށް ހަމަ އެކި އެކި ބާވަތްތައް ތައްޔާރު ކުރުމަށް ހަމަ ވަރަށް ބޮޑަށް ޑިމާންޑް އޮންނަ މި ބާވަތެއް މި ވަޅޯ މަހަކީ. ހަމަ ވަޅޯ މަހުގެ އަގުތައް ވެސް އަޅުމެން ހަމަ މި ވަޅޯ މަސް މާރުކޭޓުން ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދޭނެ. އާދެ ޝިފްނާ، މި ހަމަ ވަރަށް ފުރިހަމަ ވަރަށް މި ޝައުގުވެރި ސެގްމެންޓަކަށް ވާނެ ކަމަށް ލަފާކުރެވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތި ހިއްސާކޮށްލި މައުލޫމާތަށް. ރޯދަމަހު އާއްމުކޮށް މި ސުފްރާމަތި ވަރަށް ބޮޑަށް ތިޔާގިވެގެންދޭ. ދެން ރޯދަ މަހަށް ބަލާލާއިރު ހަމަ މި ތަފާތު އެކި ރެސިޕީތައް މި ޓްރައި ކުރާވަރު ވެސް އިތުރުވެގެންދޭ. ދެން ވެބްސައިޓްތަކާ މި ތަންތަނުން ވެސް ރެސިޕީތައް ބަލައިގެން އެބަ ޓްރައި ކުރޭ. ދެން އަޅުގަނޑުމެން މިހާ ހިސާބު މި ބަލާލަނީ މިއަހަރުގެ ރަމަޟާން މަހު އަޅުގަނޑުމެން ޕީއެސްއެމް ނިއުސްއިން މި ގެނެސްދޭ ވަރަށް ތަފާތު ސެގްމެންޓަކަށް. މިއަހަރުގެ ރަމަޟާން މަހު އަޅުމެން ޕީއެސްއެމް ނިއުސްއިން ތައްޔާރުކޮށް މި ގެނެސްދޭ އެކި އެކި ޕްރޮގްރާމްތަކާ ސެގްމެންޓްތަކުގެ ތެރޭގަ އަޅުމެން ތަންކޮޅެއް ތަފާތު ސެގްމެންޓްތައް ހިމަނާލުމަށް ވެސް އެބަ މަސައްކަތް ކުރަން. މިއަހަރު ރަމަޟާން މަހުގެ ކޮންމެ ދުވަހަކު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން ޚާއްޞަ ފުޑް ސެގްމެންޓެއް. މީގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވެގެން މިދަނީ ރަމަޟާން މަހަކީ ހަމަ ވަރަށް ބިޒީކޮށް ތިބޭފުޅުން އުޅުއްވާ މަހަކަށް ވުމާ އެކީގަ ފަސޭހައިން ތައްޔާރުކޮށްލެވޭނެ މީރު ކޮންމެސް ކާނާގެ ބާވަތެއް ތައްޔާރުކޮށްދޭން ނުވަތަ ފަސޭހައިން ތައްޔާރުކޮށްލެވޭނެ މަގު ފަހިކޮށްދިނުން. މި ސެގްމެންޓް އަޅުމެން ގެނެސްދޭނީ ކޮންމެ ދުވަހަކުވެސް ހުޅުލެ އައިލެންޑް ހޮޓެލްގެ ހިތްގައިމު ކޮންމެ ސަރަހައްދަކުން. އަޅުމެންނާ އެކީގަ މި ރެސިޕީތަކާ އަދި ހަމަ ކާއެއްޗެހި ތައްޔާރުކޮށްލާނެ ގޮތް ގެނެސްދިނުމަށްޓަކާ ސެގްމެންޓްގަ ބައިވެރިވާނީ ހުޅުލެ އައިލެންޑް ހޮޓެލްގެ ފަރާތުން ޝެފް އިއްބެއާ އިއްސެ އަދި ޝެފް ނަބީލް. މީގަ ވަރަށް ބޮޑު ބޭނުމަކަށް ވެގެން އެބަދޭ ރަމަޟާން މަހަކީ އަޅުމެން ހަމަ ވަރަށް ވަގުތު ނެތިގެން އުޅޭ މަހަކަށް ވުމާ އެކީގަ އަދި ހަމަ ކުރިއަށްލާ ތައްޔާރުކޮށްލާފަ ބެހެއްޓޭނެ ބައެއް ކަހަލަ ކާބޯތަކެތި ވެސް އަޅުމެން އެބަ ތައްޔާރުކުރާނެ ގޮތް ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދޭ. އަދި ހަމަ ރަމަޟާން މަހަކީ ވަރަށް ގިނަ ވަގުތު ނުކައި ހޭދަކުރާ މަހަކަށް ވުމާ އެކީގަ ސިއްހަތަށް ފައިދާހުރި ކާނާ ޚާއްޞަ ގޮތެއްގަ ރޯދަ ވީއްލާ ވަގުތާ ނޫނިޔާމު ތަރާވީހުގެ ވަގުތާ ހާރުދަމާ ޚާއްޞަކޮށް މި ތައްޔާރުކޮށްލެވޭނެ ބައެއް ކަހަލަ ކާނާގެ ބާވަތްތައް ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ތައްޔާރުކުރާނެ ގޮތް ގެނެސްދޭނަން. އަދި ހަމަ މީގެ އިތުރަށް މި ރެސިޕީތަކާ މި ބޭނުންކުރާ އިންގްރީޑިއެންޓްތައް ވެސް ފަސޭހައިން ފެންނާނެ ގޮތަށް ހުންނާނެ. މި ސެގްމެންޓް އަޅުމެންގެ ހަބަރު ގަޑިތަކާ އޭގެ އިތުރަށް އަޅުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް މެދުވެރިކޮށް ވެސް އެބަ ގެނެސްދޭ. މީގެ އެންމެ ޚާއްޞަ ކަމަކީ އަޅުމެންނަކީ ހަމަ ތަފާތު ރަހަތަކަށް ޝައުގު ހުންނަ ބަޔަކަށް ވުމާއެކީ އަދި ހަމަ ވަރަށް ގިނަ ދަތުރުކުރާ ބަޔަކަށް ވުމާއެކީ ވަރަށް ތަފާތު ރަހަތައް ތަޖުރިބާކުރުމުގެ ފުރުސަތު އެބަ އަޅުމެން ދިވެހިންނަށް ލިބިގެންދޭ. ހަމަ އަޅުމެންގެ މި ސެގްމެންޓްގެ ވަރަށް ބޮޑު ފޯކަސްއެއް އެއީ ތިބޭފުޅުންނާ ހަމަޔަށް އެކި ގައުމުތަކުގެ ތަފާތު ރަހަތައް ޚާއްޞަކޮށް ފަސޭހަކޮށް ތައްޔާރުކުރެވޭނެ ކާނާގެ ބާވަތްތައް ގެނެސްދިނުމަކީ. އެގޮތުން އަޅުމެންގެ އަވަށްޓެރި އެކި ގައުމުތަކުގެ މި ހަމަ ރަހަތަކާ އަދި ހަމަ އޭގެ އިތުރަށް ބައެއް އިތުރު އަޅުމެން މި ދަތުރުކޮށް އުޅޭ ގައުމުތަކުގެ ރަހަތައް ގެނެސްދިނުމަށްޓަކާ ވެސް އަޅުމެންގެ މި ސެގްމެންޓް މެދުވެރިކޮށް ހަމަ މަސައްކަތް ކުރަމުން ދާނަން. އަދި ހަމަ މި ކާތަކެތީގެ ތެރޭގަ ތުއްތު ކުދިން ޝައުގުވެރިވާނެ އެކި އެކި ކާއެއްޗިއްސާ ޒުވާނުން އަޅުމެން މި ކައިއުޅޭ ބައެއް ބާވަތްތައް ތައްޔާރުކުރާނެ ތަފާތު ކޮންމެސް ގޮތަކަށް ތަފާތު ކޮށްލާފަ އެ ގެނެސްދޭނެ ގޮތްތައް ވެސް ކިޔާދޭނަން. މީގެ އިތުރަށް ހަމަ ވަރަށް ބޮޑު ޚާއްޞަ ކަމެއް އެބަދެން ސިއްހީ ގޮތުން ދުޅަހެޔޮ ހަމައެކަނި މީރު ކާއެއްޗިއްސަކަށް ނޫން އަޅުމެން ރޯދަމަހު ވެސް ސަމާލުކަން ދެނީ. ސިއްހީ ގޮތުން ދުޅަހެޔޮ ކާނާ ބޭނުންކުރުމަކީ ވެސް ހަމަ ވަރަށް މުހިއްމު ކަމަކަށް ވުމާ އެކީގަ، އެގޮތަށް ސިއްހަތަށް ފައިދާހުރި ބެލެންސް ޑައިޓެއް ގެންގުޅޭ ބޭފުޅުންނަށް ޚާއްޞަކޮށް ވެސް ބައެއް ކަހަލަ ކާއެއްޗިހި ތައްޔާރުކޮށްލާނެ ގޮތް ގެނެސްދޭނަން. އަދި މެއިން ކޯސް މީލްތަކާ ވަރަށް މީރު ބައެއް ބުއިންތައް ތައްޔާރުކުރާނެ ގޮތް ވެސް އަޅުމެންގެ މި ސެގްމެންޓްގަ ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދޭނަން. އުއްމީދު ކުރަން ހަމަ މި ބަޔަކީ ވެސް މި ރަމަޟާން މަހުގެ ވަރަށް ޝައުގުވެރި ބަޔަކަށް ވާނެ ކަމަށް. ކޮންމެ ދުވަހަކުވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ތަފާތު އެއްޗެއް ތައްޔާރުކޮށްލާނެ ގޮތް އެޗްއައިއެޗުން ގެނެސްދޭނަން. ރަމަޟާން މަހު ކެއުން ބުއިމަށް މިއަންނަ ބަދަލުތަކާ އަދި ދިރިއުޅުމުގެ ވައްޓަފާޅިއަށް މިއަންނަ ބަދަލުތަކާއެކުވެސް ސިއްހީ ގޮތުން ވިސްނާލަންޖެހޭ މުހިއްމު ކަންތައްތަކެއް ހުރޭ. އަޅުގަނޑުމެން މިއަހަރު ރަމަޟާން މަހު މިކަމަށް ހާއްސަ ސެގްމެންޓެއް ވެސް އެބަ ގެނެސްދެން. އެގޮތުން ސިއްހީ ގޮތުން މުހިއްމު ކަންތައްތަކާ އަދި ސިއްހީ ގޮތުން ރޯދަ މަހު އަޅުގަނޑުމެން މި ފަރުވާ ބަހައްޓަންޖެހޭ ކަންތައްތަކާ ގުޅޭ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ މި ގެނެސްދެނީ ސިއްހީ ލަފާ މި ސެގްމެންޓް. އާދެ، މި ރަމަޟާން މަހު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ސިއްހީ ގޮތުން ތިބޭފުޅުން ޚާއްޞަ ސަމާލުކަމެއް ދޭންވީ މުހިއްމު މައުލޫމާތުތައް ހިމަނައިގެން ޚާއްޞަ ހެލްތް ސެގްމެންޓެއް ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރާނަން. މި ހެލްތް ސެގްމެންޓްގެ ތެރެއިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ރަމަޟާން މަހަކީ އަޅުމެންގެ ކެއިން ބުއިމަށް ވަރަށް ބޮޑު ބަދަލެއް އަންނަ މަހަކަށް ވުމާއެކީގަ، މި މަހު ކެއިން ބުއިމުގަ ސަމާލުކަން ދޭންވީ ކަންތައްތަކާ އަދި ހަމައެކީގަ ސިއްހީ ގޮތުން ދުޅަހެޔޮކޮށް ހުރުމަށްޓަކާ މި މަހުގެ ތެރޭގަ އަޅުމެންނަށް ކުރެވިދާނެ މުހިއްމު ކަންތައްތަކާ ގުޅޭ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. މި މައުލޫމާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނީ ރާއްޖޭގެ ސިއްހީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ އެކި އެކި ބޭފުޅުންނާ އަދި ޚާއްޞަ ޑޮކްޓަރުން މެދުވެރިކޮށް. މި ސިއްހީ މައުލޫމާތުތަކަށް ބަލާއިރު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ކެއިން ބުއިން ޚާއްޞަކޮށް ރަމަޟާން މަހުގެ ހާރު ކެއުމުގަ ސަމާލުކަން ދޭންވީ ކަންތައްތަކާ އަދި ރޯދަ ވީއްލުމުގަ ސަމާލުކަން ދޭންވީ ކަންތައްތަކަށް އަޅުމެން އަލިއަޅުވާލާނަން. މިގޮތުން ކެއިން ބުއިމުގަ ބޭނުން ކުރަންވީ ކާނާގެ އެކި އެކި ބާވަތްތަކާ އަދި ފެން ބުއިމުގަ ސަމާލުކަން ދޭންވީ ކަންތައްތަކާ ހެނދުނު ގަޑީގަ ނުވަތަ ރޯދައަށް ހުންނައިރު ތިބޭފުޅުން ދުޅަހެޔޮ ވަރު ގައިގަ ވަރު ހުންނާނެހެން ތިބޭފުޅުންނަށް ކަންތައްތައް ރޭގަނޑުގެ ކަންތައްތައް ބައްޓަން ކުރެވިދާނެ ގޮތާ ގުޅޭ ގޮތުން ވެސް މުހިއްމު މައުލޫމާތުތަކެއް އަޅުމެން ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުންދާނަން. މީގެ އިތުރުން އަޅުމެންގެ ރަމަޟާން މަހަކީ އަޅުމެންގެ ތެރެއިން ތުއްތު ބޭފުޅުން ވަރަށް ބޮޑަށް ރޯދައަށް ތިއްބަވަން މަސައްކަތް ކުރާ އަދި ބެލެނިވެރިން ވެސް އެކަމަށް ބާރުއަޅުވާ މަހަކަށް ވުމާއެކީގަ ތުއްތު ކުދިން ރަމަޟާން މަހުގެ ރޯދަ ތިބުމުގަ ސަމާލުކަން ދޭންވީ ކަންތައްތައް ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ސެގްމެންޓްގެ ތެރެއިން ގެނެސްދެމުންދާނަން. އަދި ހަމައެއާއެކީގަ މި ރަމަޟާން މަހަކީ އަޅުމެން އެންމެން ވެސް ދުޅަހެޔޮ އާދަތަކެއް އަށަގެންނެވުމަށްޓަކާ މަސައްކަތް ކުރާ އަހަރަކަށް ނުވަތަ ރަމަޟާން މަހަކަށް ވެގެން ދާނެ ކަމަށް އުއްމީދު ކުރާ ހާލު އާދަތައް އަށަގެންނެވުމަށްޓަކާ ތިބޭފުޅުންނަށް ކުރެވިދާނެ ކަންތައްތަކާ ގުޅޭ މުހިއްމު މައުލޫމާތުތަކެއް ވެސް ހެލްތް ސެގްމެންޓްގެ ތެރެއިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. ޑޮކްޓަރ، ކޮބާތޯ ރަމަޟާން މަހާ ގުޅިގެން މި އަންނަ ނަފްސާނީ ހެޔޮ ބަދަލުތަކަކީ އަދި އޭގެ ފައިދާތަކަކީ؟ ފަލަމަޑީގެ ކޮންމެ ބާވަތެއް ނޫނީ ގޮވާމުގެ ކޮންމެ ބާވަތެއް ހިމެނިޔަސް މައްސަލައެއް ނެތް. ހަމަ އެގޮތަށް ރޯދަ ވީއްލާ ގަޑީގަސް މިސާލަކަށް ރޮށި ފަރިއްކުޅު ވިޔަސް ގޮވާން ފަލަމަޑީގެ ބާވަތެއް ނޫނީ ސަބް ކަހަލަ އެއްޗެހި ނޫނީ ބަރގަރ އެއްޗެހިގަސް މި ހުންނަނީ ހަމަ މި ގޮވާމުގެ ބާވަތެއް ހިމަނާފަ. ހަމަ އެގޮތަށް ތަރާވީސް ގަޑީގަވެސް އެބަ ހިމަނަން. ފެން ބޭނުންކުރާ ވަރުވެސް ގަޑިތަކަކަށް ބަހާލަ، މިސާލަކަށް ބުނާނަމަ ރޯދަ ވީއްލުމާއެކު އެއްތަށި، ދެން ނަމާދުކޮށް، މާނަ މި ނަމާދުކޮށް ނިންމައިގެން، މި މަޣްރިބް ނަމާދުކޮށް ނިންމައިގެން އެއްތަށި، އިޝާ ނަމާދުކޮށް ނިންމައިގެން އެއްތަށި، މި ތަރާވީސް ދަމު އެއްތަށި، އެގޮތަށް ތަށިތައްޓަށް ފެން ބަހާލައިގެން ފެން ވެސް ބޭނުންކުރާ ވަރު ޖެހޭނެ ހަމައެއްގެ، މި ވަކި ހަމައެއްގެ ބޭނުންކުރަން. އެހެންނޫނީ ވެއްޖެ ރޭގަނޑު ދަންވަރަށް މާ ގިނައިން ހޭލަން ޖެހިދާނެ. ދެން ހިނގާދޯ ކުޑަކޮށް ރަހަ ތަފާތުކޮށްލަން. މިއަހަރުގެ ރަމްޟާން މަހު ޕީއެސްއެމް ނިއުސްއިން މި ވަރަށް ތަފާތު ދެ ޕްރޮގްރާމެއް އެބަ ގެނެސްދޭ. އެއީ ސިފަނުވި ދުލަކުން އަދި އެވެރިން. ކޮންމެސް ވަރަކަށް މިހާރުވެސް ބެލުންތެރިންނަށް މި ދެ ޕްރޮގްރާމްގެ ޓީޒަރ ފެނިފަވާނެ. ދެން ވަރަށް ތަފާތު ދެ ޕްރޮގްރާމް، ވަރަށް ބޮޑަށް މީގަ ސަސްޕެންސް ކްރިއޭޓް ވެފަ މިވަނީ. ކޮންމެސް ވަރަކަށް މިކަމުގެ މައުލޫމާތަށް ބަލާލާނަން. މި ރަމްޟާން މަހު ޕީއެސްއެމް ނިއުސުން މި ގެނެސްދޭ އެވެރިން މި ޕްރޮގްރާމަކީ މި ރާއްޖޭ އެކި ދާއިރާތަކުން ހިދުމަތް ކޮށްފަވާ އަދި ހިދުމަތް ކުރަމުންދާ ފަރާތްތަކަށް ހާއްސަކޮށްގެން ގެނެސްދޭ ޕްރޮގްރާމެއް. މިހާރު ތިބޭފުޅުންނާ ހިސާބަށް ޓީޒާ ދޫކޮށްލާފަވާއިރުގަ މި ފަރާތްތައް އެކަންޏެއް ނޫން އިނގޭތޯ މިފަހަރުގެ ޕްރޮގްރާމްގަ މި ބައިވެރިވަނީ. ގުޅުންހުރި އެތައް ފަރާތްތަކެއް މިފަހަރުގެ ޝޯއިން ތިބޭފުޅުންނާ ހިސާބަށް ފެނިގެންދާނެ. ދެން މި ގެނެސްދޭ ޕްރޮގްރާމަކީ މި ސިފަނުވި ދުލަކުން. މި ޕްރޮގްރާމަކީ މި ލޯފަން ފަރާތްތަކަށް ހާއްސަކޮށްގެން ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ މައިގަނޑު އެންމެ ބޮޑު އެއް މަޤްޞަދަކީ ވެސް ލޯފަންވި ކަމުގަ ވީނަމަވެސް، މުޖްތަމަޢުގަ އެހެން މީހުންނެކޭ އެއްފަދައިން އަބުރުވެރި ދިރިއުޅުމެއް އުޅެވިދާނެކަން އަންގައިދިނުން. އަޅުމެން މިހާރު މި ޕްރޮގްރާމްގެ ހުރިހާ އެޕިސޯޑެއް ޝޫޓްކޮށް ނިމިފަވާއިރުގަ، އަޅުމެން މި މަސައްކަތް ކުރަނީ ތަފާތު އެތައް ވާހަކަތަކެއް ތިބޭފުޅުންނާ ހިސާބަށް އެ ފަރާތްތަކުގެ ދުލުން ގެނެސްދެވޭތޯ. ޕްރޮގްރާމްގެ މިހާ ހިސާބުން ޕީއެސްއެމް ނިއުސްއިން މިއަހަރު މި ގެނެސްދޭ ކޮންޓެންޓާ އަދި ގެނެސްދޭ ސެގްމެންޓްތަކާ ގުޅޭގޮތުން ވާހަކަ ދައްކާލުމަށް މި ބައްދަލުކޮށްލަނީ ނިއުސް އެންޑް ކަރަންޓް އެފެއާޒްގެ ޑިރެކްޓަރ ހުސެން އަމީނާ. އަމީން، މި ކޮބައިތޯ މިއަހަރު މި ޕީއެސްއެމް ނިއުސްއިން މި ފެނިގެންދާނެ މި ތަފާތު ސެގްމެންޓްތަކަކީ އަދި ނޫނީ މި ކޮންމެސް ވަރަކަށް މި ޕްރޮގްރާމްތަކާ ގުޅޭގޮތުން ކޮބައިތޯ މި ހިޔާލަކީ ނޫނީ ކޮބައިތޯ މި ފެންނާނެ ތަފާތަކީ؟ އަދި މިފަހަރު އަޅުމެން ދެން ޕީއެސްއެމް ނިއުސް ރޯދަ މަހުގަ މި ތައްޔާރު ވީ ވަރަށް ބޮޑަށް ބްރޭންޑިންއަކާ އެކީގަ. ޚާއްޞަކޮށް އަޅުމެން އެންމެ ބޮޑަށް މި ދައްކަން ބޭނުންވި ބަދަލަކީ، މިއަދު ދެން ދޭއްގެ ހަބަރުން ފެށިގެން ޓީވީ ހަބަރު މިވަނީ ބަދަލުވެގެން ގޮއްސަ. އެއީ ޓީވީ ބެކް އަދި ސެޓަޕް ވެސް މިވަނީ ބޮޑެތި ބަދަލުތަކެއް އައިސް. ހަމަ މިއާއެކީގަ ރާއްޖެ މެދު ސެޓު ވެސް އަދި ހުރިހާ ޕްރޮގްރާމެއްގެ ސެޓުތަކެއް ވެސް ހަމަ ބަދަލުވެގެން ދާނެ. މިއާއެކީގަ އަޅުމެން މުޅި އޮންއެއާއަށް ވަރަށް ބޮޑު ބަދަލެއް އަންނާނެ ރޯދަމަހުން ފެށިގެން. މާނައަކީ އަޅުމެން މިދިޔަ ގާތްގަނޑަކަށް 6 މަސް ދުވަސް ތެރޭގަ މި މަސައްކަތް ކުރީ ބެލުންތެރިންނަށް ޕީއެސްއެމް ނިއުސްއަކީ ހަމަ މި ތަފާތު ކޮންސެޕްޓެއްގަ އަދި މުޅިން ތަފާތު ގޮތަކަށް ގެނެސްދޭ ޗެނަލެއް ގޮތުގަ އަޅުމެން ދައްކަން ބޭނުންވަނީ. އޭގަ އަޅުމެން މި ޓީވީން ފެންނަ މަންޒަރު ރީތިކުރުމުގެ އިތުރުން އަޅުމެން އެންމެ ބޮޑަށް އިސްކަން ދިނީ ކޮންޓެންޓް ވައިސްކޮށް ހަމަ ރަނގަޅު މޮޅު ކޮންޓެންޓްތަކެއް އުފެއްދުމަށް. އެގޮތުން އެންމެ ބޮޑަށް އަޅުމެން ހަމަ ބަލާފަވާނީ ރޯދަ މަހުން ފެށިގެން މި ގެންނަ ކޮންޓެންޓްތަކަކީ އާއްމުކޮށް ބެލުންތެރިން ހަމަ ބަލާ ހިތްވާނެ. އަދި މި ރަމަޟާން މަހަކީ ދީނީ ކަންކަމަށް ޚާއްޞަކޮށް އަޅުމެން ހަމަ ހާއްސަ އިސްކަމެއް ދީގެން ހަމަ ކުރިއަށް ދާ މައްސަރަކަށް ވުމާއެކީގަ ޓީވީ ބަލާ ބޭފުޅުންނަށް ޚަބަރު ގަޑިތަކުގަވެސް އަދި ހަމަ އެހެން ގަޑިތަކުގަވެސް ވަރަށް ބޮޑަށް ދީނީ ކޮންޓެންޓަށް އިސްކަން ދީގެން އަޅުމެން މިއަހަރުގެ ރޯދަ މަހުގެ އެކި ގަޑިތަކުގަ ފެނިގެންދާނެ. ދެން މީގެ އިތުރުވެސް އަޅުމެން ހަމަ ހުންނާނެ ރާވާފަ މިއަހަރުގެ ރޯދަ މަހުގެ އިސްލާމީ މަރުކަޒުގަ ކުރެވޭ މި ތަރާވީހު ނަމާދު ޕީއެސްއެމް ނިއުސުން ލައިވް ކުރާނެ. އިސްލާމިކް މިނިސްޓްރީން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ކުރިއަށް ގެންދާ އިޙްޔާ ފޯރަމްތައް އަޅުމެން ހަމަ ޓީވީ ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދޭނަން. އެހެންވީމަ، މީގެ އިތުރުން ވެސް އަޅުމެން ހުންނާނެ ކޮންމެ ދުވަހެއްގެ ވެސް ހަމަ މަޣްރިބް ނަމާދުގެ ބަންގީގެ ކުރިއަށް ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމްގެ ޚާއްޞަ ނަސޭހަތުގެ ބަސްކޮޅެއް ވެސް އަންނާނެ. އެހެންވީމަ، ޖުމްލަކޮށް އަދި މީގެ އިތުރުން ވެސް އެކި ގަޑިތަކުގަ އަޅުމެން ހަމަ ހުންނާނެ ދީނީ އެކި ކޮންޓެންޓްތަކަށް ވަރަށް ބޮޑު އިސްކަމެއް ދީފަ މިފަހަރުގެ ރޯދަމަހުގެ އެކި އެކި ހަމަ ވަގުތުތަކުގަ. އެހެންވީމަ، މިފަހަރުގެ ރަމްޟާން މަހުގަ އަޅުމެން މި ގެނެސްދޭ ބަދަލާ އެކީގަ ވަރަށް ބޮޑު ބަދަލެއް އޮންނައިން ފެނިގެންދާނެ. މިއަދުން ފެށިގެން އަޅުމެންގެ ވެބްސައިޓް މިހާރު ވަނީ މުޅިން އާ ފީޗާސްތަކާ އެކީގަ ހަމަ ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދީފަ. އެހެންވީމަ މި ފީޗާސްތަކަށް ބަލާއިރުގަ މިހާރު އަޅުމެންނަށް ހަމަ ޓީވީން ފެންނަ ހުރިހާ ކަމެއް ވެބްސައިޓުން ފެންނާނެ. މިގޮތުން އަޅުމެންނަށް ހަމަ ވެބްސައިޓުގަ ހުންނާނެ ޓުވިޓާގެ އެންމެ ފަހުގެ އަޕްޑޭޓްސް، އަދި އިންސްޓަގްރާމް، މި ޔޫޓިއުބް، މި ހުރިހާ އެއްޗެއް ފެންނާނެ. ދެން މީގެ އިތުރުން އަޅުމެންނަށް ވެބްސައިޓުގަ މިފަހަރު މި ގެންނަ ތަފާތުތަކާ އެކީގަ އަޅުމެން ދެން އެންމެ އުފާވާ ކަމަކީ މި ވެބްސައިޓް ފަރުމާކުރީ ވެސް ޕީއެސްއެމްގެ މުވައްޒިފެއް. މީ ދެން އަޅުމެން ވަރަށް އުފާކުރާ ކަމެއް ހަގީގަތުގަ. އޭނަގެ ވަރަށް ގިނަ ވަގުތު ހޭދަކޮށްގެން ގާތްގަނޑަކަށް ފާއިތުވެގެން މިދިޔަ އެއް އަހަރު ތެރޭގަ ކުރި ބުރަ މަސައްކަތުން ވެބްސައިޓް މި ހިސާބަށް މި އައިސް މިއޮތީ. ކޮންމެ ކޮންޓެންޓެއް، ކޮންމެ އުފެއްދުމެއް، ކޮންމެ މަސައްކަތަކީ މީ ވަރަށް ގިނަ ވަގުތު ހޭދަކޮށްގެން ވަރަށް ގިނަ މަސައްކަތެއް ކުރެވިގެން، އާއިލާތަކާ ވެސް ހަމަ މި ދުރުގަ ތިއްބެވި ބޭފުޅުން އެބަ ތިބި އަޅުމެންގެ ތެރޭގަ. އެހެންނަމަވެސް އެ ވަގުތުތައް ވެސް ހަމަ ގުރުބާން ކޮށްފަ ވަރަށް ގިނަ ވަގުތު ހޭދަކޮށްގެން، އޮފީހަށް ވަރަށް ގިނަ ވަގުތު ދީގެން، އަދި ކޮންމެ ދުވަހެއްގަ ވެސް ހަމަ މި އޮފީހަށް މި ހޭދަކުރާ 8 ގަޑިއިރު އިތުރުން ވެސް ވަރަށް ގިނަ ވަގުތު ހޭދަކޮށްގެން މުވައްޒަފުން ކުރާ މަސައްކަތުގެ ނަތީޖާ އަޅުން ހަމަ ދަންނަވާނެ މި ފެނިގެން މިދަނީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ހަގީގަތުގަ މި ފުރުސަތުގަ އަޅުމެންގެ ސްޓާފުން މި ކުރާ މަސައްކަތް ވަރަށް ބޮޑަށް ފާހަގަކޮށް ހަމަ ހުރިހާ ސްޓާފުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަމީން. މިއަހަރުގެ ރަމްޟާން މަސް ފެށިގެން މިއައީ ޕީއެސްއެމް ނިއުސްއަށް ވެސް ވަރަށް ބޮޑެތި ބަދަލުތަކާއެކު. ދެން މި ބަދަލުތަކާއެކު އަޅުގަނޑުމެންގެ ކޮންޓެންޓަށް ވެސް މި ބޮޑެތި ބަދަލުތަކެއް އެބަ އާދޭ. އޭގެ އިތުރުން ހަމަ ރަމްޟާން މަހަށް ހާއްސަކޮށްގެން ތަފާތު ސެގްމެންޓްތަކާ އަދި ރަމްޟާން މަހަށް ހާއްސަ ޕްރޮގްރާމްތައް ވެސް އަޅުގަނޑުމެން އެބަ ގެނެސްދެން. އަޅުގަނޑުމެން ޕީއެސްއެމް ނިއުސްގެ އުއްމީދަކީ ހަމަ ބެލުންތެރިންނަށް މި ޕްރޮގްރާމްތައް މެދުވެރިކޮށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔުން. ބެލުންތެރިންނަށް މި ޕްރޮގްރާމް މެދުވެރިކޮށް ވެސް ޕީއެސްއެމް ނިއުސްއިން މިއަހަރުގެ ރަމްޟާން މަހު ގެނެސްދޭ މުހިއްމު ޕްރޮގްރާމްތަކާ ގުޅޭ މުހިއްމު މައުލޫމާތުތަކެއް ލިބުނު ކަމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް. ބައްލަވާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން.